부자들이 운이 좋은 이유. 첫째, 부자들은 운이 좋다? 아니다. 운이 좋아 보이는 선택을 반복했을 뿐이다. 기회는 무작위지만 기회를 알아보는 눈은 습관에서 나온다. 둘째, 성공하는 사람들은 결정에 대한 회복력이 빠르다. 실패를 오래 붙들고 있지 않는다. 뇌는 반복된 실패보다 반복된 복구 패턴에 반응한다. 셋째, 운은 결과가 아니라 패턴의 보상이다. 같은 기회를 받아도 준비된 사람만 운이 좋았다는 평가를 받는다. 결론, 부자들은 단지 운 좋은 사람이 아니다. 운이 오기 전까지 포기하지 않은 사람들이다.